মাতে পারিয়া ত্রিমুখী সঙ্গম। আমার কবি রঞ্জিত সিংহ গিরক, সিঙ্গারা গিরকর সম্বন্ধে মোর তাতে নলেজ নেই হানতে, গিরকরে মি মোর অন্তরস্থলেত্ত শ্রদ্ধা ভক্তি কাতকরুরি। লগে মোর আরাক দুগো যেতা আজিকার শুভ সভাত ইউসি দুইগির সম্বন্ধে যে আলোচনার চক্রগো, যে শুভ সভার আলোচনার চক্রগো যেগো মানে লাভ করেছি, এ সভার ডাঙরিয়া সভা মাপু গিরক, মঞ্চে উপবিষ্ট কবি, সাহিত্যিক, বিশিষ্ট প্রশাসক, মাতেকবাড়ির আমার প্রভাসকান্তি সিংহ গিরক এবং প্রাক্তন শিক্ষক কর্তব্য রসময় কাকা তথা মুঙে বহেদেছি যে বিভিন্ন আমার কবি জগতর, সাহিত্য জগতর বেগুনি হাবিরে মোর হৃদির থাকাত বা অভিনন্দন জানিয়া দুহান আহান কথা। পয়লা রঞ্জিত সিংহ গিরক সম্বন্ধে যেহেতু গিরকর প্রতি মোর সাথে কানেক্টিভিটি নেই হানতে মি তারে শ্রদ্ধা ভক্তি কাতরে তার গিরকর ইহান মি বিলয় করুরি। একরুম আহিলতে আমার এই অঞ্চলর দুগো একবারে পরম ঘনিষ্ঠ দুগো ব্যক্তিত্ব। আগো ইলতাই মোর বপাকগ রামকৃষ্ণ সিংহ, আগো ইলতাই মোর খুড়তাক লগে ইলতা কোনাকে বুজনে হাবিতাই মিলিয়া চারি বেদে জন্ম বুঝেছিলা, যেমন রাধানাথ খুড়তাক আগো, তারপরে গুরুদাস কাকা, নিকুঞ্জ কাকা আছি, এতার লেঙে হানর লগে আমার এই আজিকার কবি সাহিত্যিক বিজয় সিংহ গিরক তিলইল হানতে, তানরে কাকা বলতে বলতে, কিন্তু আসলে মোর মালকে মাতি, ইমাই মাতি ইলিতা, কাকা না বলিস, মামা বলিস, আমার তা সম্পর্ক আছে, তো তার মামা বলিস। যাই হোক, মি রামকৃষ্ণ ইপু সম্বন্ধে দুহান আহান পয়লা মি মাতানি মনে। রামকৃষ্ণ ইপু যেহেতু মোর গররগো, মি জ্ঞাতিগো, মি ইয়গো, হবিসান্নগো, তারে পয়লা শ্রদ্ধাঞ্জলি দিয়া মি আহুরি। মোর ইপু সরল সিধা একবারে অত্যন্ত মানে সরল প্রকৃতির মানু আগো। তা অনুমান না করলো জীবনে চলাকালীন, তা বিএসএফ চাকরি করলো গো। বিএসএফেত্ত রিটায়ার্ড অনির পরে মালঠেপ এবং গাঙর যেতা বিভিন্ন কার্যকলাপ যেতা, এতার মাঝে তা সক্রিয়ভাবে ইয়া কাম করানি আরম্ভ করলো। তারপরে আস্তে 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 যেহেতু দুজন আগো অবসরপ্রাপ্ত অই সমাজর কামে যুবনীর কা বুলিয়া বিভিন্ন ডাক বিভিন্ন আহিলিপি তা যুবনীও করলো। হারপেয়া হানা পেয়া তা কোনোদিন লেকচার তো সেগুলো না, ইবে পান করানি। কি হানা নইলে ডাঙর আসরা গইলে কয়তা হান দিয়া। উপে যেমন আমার যে সেবা শুশ্রূষা যেহান করতারা, তা কোনো এতার মানে মঞ্চ মানে তা আসন পানার সেই অধিকারলো তা কোনোদিন নাও করেছে। কিন্তু সমাজর যে সেবাহান করানির কা বুলিয়া, ইলেতে ওতপ্রোতভাবে জড়িত, যে কোনো যেমন হোলিই হোক, রথযাত্রাই হোক বা বিভিন্ন রাসলীলাই হোক, বিভিন্ন ইয়ের মধ্যে যে অবদানহান থইল, তা ইমান জোরে তারে থৌথাল দিয়া সাল করিয়া, তার বউয়ে তারে থৌথাল দিয়া সাল করিয়া, যেভাবে উদ্যমহান তা নিলগা, তার জীবদ্দশায়, উহান এমপারা স্মরণীয়। এবং কোনো কোনো সময় ঘরর ভিতরে আহান থার, যেমন আগরে কনভিন্স করতে গিয়া আরাক আগরে লে ডাউন করানি যেহান। আমি গররতা হানতে, আগই যেমন ইগোরে তার পারা দিয়ে নিয়ে লেগাতে অমুকগরে লে ডাউন করতই নি। এসাদে ভাবধারাহান সবসময় ক্রিটিক্যাল যেমন ইয়াহান থা পরে। চেষ্টা করেছিলা জীবনে, মি আজিকার এই আসরে অতীত ফোন করানি সত্য কথা মাতানি আসর। কারণ তানুর যেহেতু জীবনাবলী সম্বন্ধে আমি টাচ করতাঙাই মাহিতে, যেতা যেতা সত্য ঘটনা ঘটিয়া গেছেগা, উতারে আমি টাচ করানি, উহানেই বসবাহান তানুরে নিংকরানি। কোনো কোনো সময় মি যেমন এহান, মি নাতিয়গ, মি যেমন এহান না মনা অই, আর কাকতাই ওই না মনার মাহিতে, মোর রাইভেল পক্ষ যেতা আছে, আপু, তিতে আপু, আমি তার মাঝে মি অনার দোকান নেই। তারা যেমন নিয়ে করি, মি বারা কিতা করি, যে মোর আপু এহান করার মাহিতে, তার লগে মি ফাইট না করতে পারি। মি তার মনহান কিসাদে জয় করানি লাগে, এহান মি চেষ্টা করলু আর কি। তারে কিতা করলু, বুড়া, মোর আপু হানতে, লাকাটি ধরলু আর কি। লাকাটি ধরলু, লাকাটি ধরলু করে, "এই মারতে এই, চুদে এই" বলতো ইসা। এবার পিছে ঢালে ধরে হলতো আর কি, তুই জানা তো, তা ইয়ে করলো, তা ইয়ে করে ভালো। মি মানে এসাদে যে আছে, এতা যাতে কিসাদে রিডিউসও পারে, কমও পারে। মানুহে যে ইহানলো ইনফ্লুয়েন্স করতারা, ও ইনফ্লুয়েন্স ইহানলো ইনফ্লুয়েন্স না গুলিয়া, মি মোর এ কায়দা হলো তারে মি কনভিন্স করানির সব সময় ইয়াহান মি থইলু। অমাটিক কম বয়সে, মোর ভাবকরাং তো প্রায় 7 বছরের মতো খুলাগো। অমাটিক কম বয়সে তা জিতুইগা আপু, এর কল্পনা না করেছি, কারণ রাধাকুণ্ড মানুরতা যেবাকা যাত্রার সময় গীতা গায়, দৈহিক ক্ষেত্রেও আমি এহান যেবাকা উপলব্ধি আমি করেছি। যে আপুরে গাড়ি তার পেরা করে 2 মাস, 2.5 মাস আগে blood test, test কিতা কিতা নোরা পানি হয়। পুরা পেটুকগো, সেরেলেক খুরাগো। এ বয়সে 75 বছর বয়সে, 78 বছর বয়সে, সেরেলেক পিলে তা পেয়ে, ওসাদে খুরা টাইপর আর কি। হানতে তার মানে ওরা খেল জাতীয় কোনো ইয়ে থইলেও তার মানে বাসা কাছা পারে না। হানতে ঘরেত্ত তারে আটকানিও করলা, যে এতা নাই, উতা নাই, উতা নাই, তারপর তে নিয়ম পারা, হিন্ডারেন্স এহান পরের মাহি, তার জিনতানি না জিনতানি রে। তে উপে আটকানি অসেগো, তি তীর্থত নাইতে গা, তোর তা দুষ পানা করেছে, পাছে, সুগারে পাছে, হমুকে পাছে, তো বলে, না, মি তীর্থত গিয়ে, মি তোর দিল দিতে, তীর্থত গিয়ে, মি মোটু বাবা। অর্থাৎ দুগো আর দুগো বেইবুনি তীর্থযাত্রা চলে গেছে তানুর ফুললো। তাহলে ও বেইবুনির লগে তাও যারগাগো। মি মোর বেইবুনির লগে মি ওয়াক ভালা করে দিতে, তার মনোভাব, তার অলরেডি তার জাগিয়া আওয়াজ আছে। মি মোর মতো মি তীর্থ গিয়া মতো। অর্থাৎ যেহান, এহান আমি ব্যক্ত করে নারিয়ার কোনো মানু আগর কারণ আহান, যে কোনো কোনো সময় যেবাকা একবার নির্লিপ্তে, যেবাকা আমি চিন্তা করি আর কি, মানুর যেটা কীর্তিকলাপ ওটা আহিগতা আর কি, অটোমেটিকলি আমি কাঁদি করলে কাঁদে নারিয়ার, কিন্তু আহির পানি জড়িয়া পরে পরে। এসাদে মরিচি নুহান, তা দাদা বলে মি নাং দূর। এমনি ঘরে দে, কইনা লোকে দে কাকা বুলিয়ে বুলিয়ে। অনেক লাগানতে মোরে দাদা বলে মি নাঙি দূর। হানতে আঙকরুরি মি কিতা হাতা আপু, হাই দাদা সদস্য, সদস্য, তা কিতা মি করলাম, পয়সা দিয়া পেঠিলাম, বিজিরে, খোলা ওরে দিয়া পেঠিলাম, ইতা দিয়ে চলেছে। মোর তো ইয়াতে মি অনুমান না করেছি। হানতে বেলকি দিয়া আপু যে রাধাকুণ্ডে তাও বেলকি দিয়া তা মহাপ্রয়াণ করে ফেললো। হানতে আজি যেহেতু মোর ঘররগো, জীবদ্দশায় থাইতে বিভিন্ন কোনো ক্রমে যদি মোর আপনা মি লাগিয়া থাকি, মি আজিকার শোকসভা তারা মি জীবনে অঙ্গঘাত করি। এহানেই মোর প্রার্থনা। দ্বিতীয়ত, বিজয় সিংহ গিরক সমাজর যেটা মেধা, বিভিন্ন, মানে মেধাবী প্রকৃতির ব্যক্তিত্ব যেটা সমাজহানে, কোনো সমাজহানাত যেটা জরম অইতারা, যেটা আধ্যাত্মিক লাইনে, দৌড় লাইনে যে জায়গা জরম অইতারা, আমি আবির্ভাব অইতারা বুলিয়া, আবির্ভাব বুলিয়া মাতিয়ার। যে কোনো প্রখ্যাত ব্যক্তি দীর্ঘ আয়ু পৃথিবীত নাইতারা। এহান মানে চিরন্তন সত্য কথা। বিবেকানন্দ মাত্র 39 বছর বয়সে তা মহাপ্রয়াণ করেছে। বিবেকানন্দর 100, 200, 1000 বছর তার যেটা করিয়া গেছে কীর্তিকলাপ এতা মাতলেও ইতিহাসে তা নিখিল মাহিও তার 39 বছরের বয়সে যেটা দিয়া গেছেগা, এতা না টুমর, না টুমইতই। যত তারে মানে শাফলিং, রিশাফলিং করতারা মাই তত তার গুণ উদ্যান করতে থাকে। বা যেটা মহান মহান ব্যক্তি, এতা জীবনে চলাকালীন, তানুর জীবনে চলাকালীন অনেক তারা না পেয়া গেছিগা। রবীন্দ্রনাথ ঠাকুর, সচিন তেন্ডুলকর, এতাই তাই এমন আদর্শমান ব্যক্তিত্ব আকি হারল পৃথিবীহানাত। তানুর পিঠিত কোনো আগয় রবীন্দ্রনাথ ঠাকুরতে এগো না বুলিয়া শক্তি বাসালো মাতে কুরা অগ্নি। কিন্তু তানুর পারিবারিক ক্ষেত্রে রবীন্দ্রনাথ ঠাকুররে ত্রিপুরার রাজা বিক্রম, বীর বিক্রম মাণিক্য চন্দ্র বা হোয়াটএভার যেহান নাংহান যেহান আছে, গিরি গিথানিয়ে তারে রিসিভ করানিকা বুলিয়া এই যে রাজকন্যগত বুলিয়া রবীন্দ্রনাথ ঠাকুররে তানু মানে ইয়ে আলিঙ্গন করিয়া নিছিগা। ও ব্যক্তিত্ব আগরে, তার ঘরে তার পরিবারর সদস্য আগর যে হারে যেভাবে তারে অবহেলা করেছে, এতা ইতিহাসর পাতাত আমি তে প্রত্যক্ষভাবে তে দেখিতে না, ইতিহাসে যেহান উল্লেখ করা আছে, ওহানে আর কি আমার তার জায়গা কার অবহেলা করেছে। তার মুঙে জাংহানর গজে জাংহান তুলিয়া সিগারেট পিয়েছে, যেটা রবীন্দ্রনাথ ঠাকুর তা সহ্য করে না আছে। ও দিলে কোরে বারো, তা এমনও আদর করেছে, এমনও ভানা পাছে রবীন্দ্রনাথ ঠাকুর। তে ও জিলকুগর টান ওহানে, মায়া ওহানে, জাঙাকে গয় মাটি, মানে অপব্যবহার করে ঠাঙো, বাধ্য হইয়া ওটা স্বীকার করতে রাজি আছে। ঠিক সাথে। মানু আগর সুপ্রতিষ্ঠিত, বিভিন্ন গুণে গুণান্বিত মানু আগর তার সুপ্রতিষ্ঠিত জীবন আহানর মাঝে যেবাকা যিতারা এসাদে ধরনর যেতা মানু তা তানুর পারিবারিক জীবনে সাংঘাতিক অশান্তি ভুক্ত অরতারা। আজি আমার বিজয় কাকা, মোর তাতে ক্লাস 8-এ মোরে বাগা দিলগো, টিউশনি বাগা দিলগো, টিউশনি বাগাইল পে তার ইংলিশ গ্রামার, তা কলেজে গিয়া কতিহান পাকরেছে মি হার নাপাসু, মেট্রিক তো সেকেন্ড ডিভিশন পারি মি, বারো অঙ্ক কিতা ইতি যেতা বাগা দিল, তার যে বাগা দেনার পদ্ধতি যেহান আছে, মানু আগো একবারে ফার্স্ট স্টুডেন্ট আগরে কিসাদে চহা করানির কা বুলিয়া, যেহান তা পয়লা সাইকোলজিক্যালি মানু আগরে স্টাডি করে। বিজয় সিংহ গিরক সাইকোলজিক্যালি মানু কিসাদে, স্টুডেন্ট কিসাদে, তা সাইকোলজিক্যালি তা স্টাডি করে না। স্টাডি করিয়া উহানরে তা অ্যাপ্লাই করিয়া উগরে বুঝা দেনার চেষ্টা করে। মোর লগে কবিরাঙর মণি বুলিয়া আছে, বাকা টুকটুকি চালায়। হায়, হায়। উগো মোর লগত টিউশনি, উগো আয়া মাগে নাই বহিগা। তো বাগা দিল পে, উগো নারের উপে মাঝে উগরে কিসাদে বুঝা দেনা, টেকনিক তা যেতা অ্যাপ্লাই করলো। বা মোরও মি নারের উপে মোরে কিসাদে অ্যাপ্লাই করলো। উহান মোর তা স্মরণে আছে। উবাকাতে তাতে জেঠাগো, মাস্টারগো, কাকা উগলরি, মামা উগলরি, যেবাকা যেহান থতা না তাই, কিন্তু পরিণত বয়সে, আমিও পরিণত বয়স বুলিয়া নিজেরে মাতে নারে। তা 1959-এ তার জরম, মি 1969-এ জরম, ডিফারেন্স 10 ইয়ার্স। এবাকা মোর তা 54, তার তা 64। হানতে এরে যে ডিফারেন্স এহান, আর হিকিলতা যেতা, এতা আমি যেবাকা বিশ্লেষণ করে যেতা, আমি লইয়া লই নাই তুই আর। এ মাটিক আমি পূর্ববর্তী বক্তা রসময় কাকাই তা মাতলো যে তার যাত্রার অভিনয়, বিভিন্ন থিয়েটারের অভিনয় যেতা বাঙালি সমাজে তাবর নায়ক হিসাবে তা প্রতিষ্ঠিত অসি। যেহান আমি দেখলাম, এপে কালা পাহাড় বুলিয়া আহান, আজিকার পুরিয়া মণিসেনা রাজকুমার, তার প্রথম, মানে, পৈলাকার নিয়ামপারা তার সহ কিতা মাতাঙাই, কলিগ তে না বলতে, মানে, অ্যাসোসিয়েট বিয়োগ আর কি, যাত্রার অ্যাসোসিয়েট অভিনেতা। তানু যেবাকা যাত্রার অভিনয় করলা, এতা মানে নুংপাং ফিল্মের প্রতি মানুর আকৃষ্ট, সিনেমা হলের প্রতি আকৃষ্ট। সিনেমা হলে গিয়া যদি মানুর মুরের গজে দেখায়া যদি টিকিট হান করে পারলে, তার মতো হিরোতে নেই না। তো ও জমানা যাত্রার যে ভ্যালুহান যেহান আসি, আচানক ভ্যালু আহান আর কি যাত্রা। তে যাত্রা যেবাকা আমি হুকাং তে যেবাকা চেইলাং দেখলাম, কোনাকে তানুর যুদ্ধর যে ইয়ে, আজি বহুত আমি পিছেদে আমি এনরে রেকর্ডিং করি আকবলা থনার কা বুলিয়া চেষ্টা হান করেছিলাম যে সিনেমা শুটিং হান যে, সিনেমা শুটিং, ওপির মাঝে সিনেমার অভিনেতা, নায়ক, হাব্বি গোষ্ঠী আসি, লগে প্রডিউসার আসি, ডাইরেক্টর আসি, তা সিনেমা শুটিং, এ নাটক আনর, তা অভিনয় আনর, তা ডাইরেক্টর। অর্থাৎ ডাইরেকশনে না প্রডিউসারে ওই স্যাটিসফাইড না মাহি, নায়কে তারে বিভিন্ন ধরনের, তুমি সাদে না গো, তুমি স্লো করিয়া, সাদে করিয়া মাতো, বলতে অভিনেতা ওই ওয়ানরে ফুটিয়া তুলানি, ও অভিনেতা আবার কাও দার্জিলিং আছে, চিন্তায় আমার নিকুঞ্জ কাকা। এতা মানে এক্সট্রাঅর্ডিনারি কলাকার। আমার সমাজে মাততে গেলেগা এক্সট্রাঅর্ডিনারি কলাকার, যদি রাস্তা সেই দিনে উত্তম করে যদি তানু পেইলায়, এতা এতা লিজেন্ড মাততে গেলেগা। না তি তোর বলিহান না ওর, ডাইরেক্টর ও নির্দেশন দেয়, তোর বলিহান না তি আস্তে আস্তে নিয়াম স্পিডে মাতলে, আস্তে আস্তে মাত বলতে, নায়কে ওই মাতে তা, নোয়ারাগো, নায়ক মানে নোয়ারাগো। এগো তে স্লোলি হান দিল হান, এতা ডাইরেকশন হান দের যে ট্রেনটা হান যে হ্যাঁ, আজিকার দিনে পেয়ে আহিতে বাকা পড়ি ইয়ে আছে। তারপরে মানে বিভিন্ন যেতা এলা 1995 ইংরেজি এপিত আমি সংস্কৃতি মহাসম্মেলন যেহান করলাম, তা বিশেষ ক্যাসেটর যে জমানা, আমার ক্লাবে তো, আমার ক্লাবে ওর নাম তাই মিঙাল সংঘ। আমার ক্লাবে 1992 ইংরেজি আমি জির যুগর ক্যাসেট আগো, বিধান লস্কর আছি, মিনা আছি, যেবাকা মাতাম্বালা গাওরাপির বয়স আছে, উপে আমি জির যুগর ক্যাসেট আগো, যে পৈলাকার সমাজে, কিন্তু আমার সমাজ বিলে নাগো, অন্যান্য সমাজে ওহান মোটামুটি পৈলাকার স্টেজ, যে সাথে ক্যাসেট নিকালা নিয়ে। ওহানার 90 ইংরেজিত মোর বন্ধু বরে পে মুনমুন আছে, 89, 91 তা সেক্রেটারি আছে, মি বারো 92, 93 মানে টার্ম আছে, স্যার, মি সেক্রেটারি হইল। ওরে ওবাকা আমি যে মিলিয়া যেহান আমি করেছিলাম, যে উবাকা টিকিট সিস্টেমর প্রোগ্রাম, এই সেই, উবাকা তাই মানে সুবর্ণ যুগ আহান আছিল, আমার যে কালচারাল অ্যাক্টিভিটিতা করানি। উপেইত্ত যে স্টার্ট অইল, তারতা যে রিদম এহান চেঞ্জ অইল, কালচারাল সাইডে, এলার সাইডে ওর মাঝে, তার এতা নিয়ামপারা, মানে, নিয়ামপারা আকৃষ্ট করিল এবং উপেইত মনহান নিয়ামপারা নিয়োগ করানি করলো। তার পিছেদে তা বিভিন্ন মিউজিক্যাল কঙ্গ সঙ্গ কিতা কিতি মাতারা ড্রাম ড্রুম, এতা কিতা কিতি লসিলা। লইয়া বিভিন্ন ওয়াতে অর্কেস্ট্রার জমানা, এবাকা অর্কেস্ট্রা ইয়েলো করতারা, ট্রেপলো করতারা। ওয়াতে অর্কেস্ট্রাতে পুরা মিউজিক্যাল হ্যান্ডসলো করলা, আনতে এতা গোড়ায় ইয়ে করলা। উবাকা এরে যে আমার, কিতা মি মোরে বিসারিয়া না কিতা। এতা মোরে এলা, মি বিসারিয়া। তোরে মি বিসারিয়া। এসাদে কতহান এলা, মানে যেতা চিরদিন চিরহরিৎ অইয়া থাইতই আমার সমাজে। তার শব্দাবলী, মানে, শব্দ উতা এবাকা লেখতারা নাই লেখা। এমন, মানে, খানি ইয়ে উতা, তানোর আটারেন্স যেবাকা করা যায় আর কি। খানি নিজেরে আজি কোনো কোনো সময় লাজপা লাজপিয়া অনুভব শব্দ উতা। যেমন খানি নেকেড টাইপ ইয়ে হবে। কিন্তু তা রোমান্টিক এলাহান লেখেছে। ও রোমান্টিক এলাহানর শব্দগো চয়ন করেছে যে শব্দগো। যেহান তি সচরাচর বেইবুনি, বেয়াপা, ইমা বাবার লগে বইয়া ও শব্দগো উচ্চারণ করলে লাজ না পিতি। অর্থাৎ ভিতরে কতি ডেপনেস ওহান, কতি গভীরভাবে থাকে কথা গিরকরতা। যে শব্দাবলী প্রয়োগ করলে তি তোর বেইবুনির লগে, ইমা বাবার লগে সচরাচর সহজে তি টটরা পারতি। এবং ভাষাহানো, ইয়োহানো পুরা। তে মানুগর, ইয়োগর ডেপনেস ওহান কতিহান। তারপরে 1995 ইংরেজি সংস্কৃতি মহাসম্মেলন অইল উপির মাঝে এ ক্যাসেটর এ বিভিন্ন সাংস্কৃতিক তা সাংঘাতিকভাবে তা মানে এতা ইয়ে করতো বুলিয়া, স্টেজে পারফরমেন্স দিত বুলিয়া। সে রেডি অইতে ভাগ্যহান তারতা ওখানে হানিয়ে পড়িল। ঠিক ও আমার তা যেমন আজিত্ত আরম্ভ অইতে অইতে আগেকার রাতিহান মানব দৌ পড়লিগা হানতে ও সংস্কৃতি মহাসম্মেলন ওহানাত উপস্থিত অনা যে তার জীবনে কারণ হলো ইন্টারন্যাশনাল প্রোগ্রাম আর সংস্কৃতি মহাসম্মেলন, it was a fabulous and it was an historical মানে ইয়ে আর কি, cultural program in our society, I would say. হানতে উহান, ও উহান তা হমা নারেছিল, এর যে মালকর দেওনির পুলে, বারো তা যে তা স্যাক্রিফাইস করেছিল, তার যে হমিয়া, প্রত্যেকখান ইয়েতে, মালক দেওনির আগেকার ঘন্টাওয়ান পিয়া, কামে আসে গনে মৃত্যু ইয়ে। তে ওহান তার আক্ষেপ আহান জীবনে থাকেছিলগা। তারপরে তার পরিণত বয়সে আস্তে আস্তে আমিও পরিণত বয়স বুলানি করলো। এ বয়সে এবারতে মেচিওর ইলাম হানতে আগরতা আগই যেমন খানি আস্থাভাজন হিসাবে তা মাতানি করলো। এর অক্টোবরর 21 তারিখে মোরে হঠাৎ তা মোরে 3টা উল্টা বলে ফোন করিয়া মাতে, রাজেশ বলে মাতে। কাকা মাতে রাখো। ইয়ো, তোর লগে মোরতা বহানি আছে। বলতে, এর হাদিগ আগে আর কি, কোনো কোনো সময় প্রয়োজন পড়লে, যেবাকা নিতান্ত যেমন তার নিজেরে নিজে যেবাকা ডিস্টর্ট টাইপ, অত্যাচারিত টাইপ যেবাকা মনে করলো, ওকে তার একবারে নিঃসঙ্গ, ওহানার মাঝে হাদি তুমি কোনাকে গরু, মোরে হাদি থইল আর কি। তো আদে মি বারো কিতা হারপিলে, কোনো কোনো সময় তার এতা বা, এতা পারা প্রতিভাবান মানু যেবাকা খানি অন্য জায়গা যেবাকা আলোচনা, শক্তিভাবে আলোচনা আর কি, দুঃখ লাগে রামতে, মি যেমন গার্জিয়ান আর কি, এই কাকা তি পিকে না, না, জায়গা, না, না, এসা আটাই পড়া আর কি, আবধারি, এই যেমন দমানি আনজা না, এহান সাদে আন মি করু। আর ওখানে কিতা, তার আস্থাহান আছিল, আছিল, একদিন দিনান, মোরা ব্রাক করে গেল আর কি, কথোপকথনের মধ্যে পানি করে গেল বলে। ইয়াতে মানুষ যে আহি গেল চাকানে, মোরাংতে তাতে শিরোমণি বলে। হুনা গো মোরা। তা যত মানে লেইপা চিন্তা হলো, তারা চিন্তা করিয়া থাইও থাকা, ও ইয়ে সিচুয়েশন ওয়া না। মি তাতে মোরাংতে হুনা গো, কারণ মি তার যেহেতু ভক্ত গো। এমন সিচুয়েশন আমার লগে গেল, না, কিতে না আসুক না, বলে, কিতে, হাই, খানি আন দেখা করলো। লগালগ মি কিতা বলে, এবার বাদতে নেই, বাদতে তোরে বাদতে, রে খানি বহানি লাগতে ঘন্টা, আধা ঘন্টা আন পরে বহানি লাগতে, না, না। মানে পারা খুব প্রিন্সিপালর, যেতাই লো প্রিন্সিপালর মানু হানতে, তার উতা কিতা একটু তোর হুরু একটা পাতলা পাতলা তো না হনা, লাস্ট বার, মি আহান